โอ้ สามกะต่าอีกแล้วบ่บ่าวมื้อนี้ กะต่าคือเก่าครับ เหลือได้ใส่ถุงอีกครับ แม่นจ้ะ มีหยังออกใหม่ๆ มาบอกพี่บอกน้องบ่ มีหยังแหน่มื้อนี้ เห็ดชนิดใหม่ๆ ครับนี่ เห็ดบดดินครับ ชนิดใหม่ออกมาเนาะ แม่นครับ เป็นบดดินจ้ะ แล้วก็มีนี่ เห็ดเผิ้งขาวดง เห็ดเผิ้งขาวดง โอ้ งามๆ เลยครับมื้อนี้ เห็ดเผิ้งหวานอยู่ข้างล่างเนาะ แม่นครับ เห็ดเผิ้งหวานก็ออกหมู่ใหญ่ขนาดจ้ะ เผิ้งหวานก็เป็นหมู่เป็นหมู่ครับ บดดินกับหมู่ใหญ่เนาะ แม่นครับ ส่วนตาข้างหน้าเฮานี่ เป็นเจ้าเก่าเจ้าเดิมเฮานะจ้ะ เผิ้งแดงขาลายครับ แม่นจ้ะ ละโงกเฮาก็ได้เกือบโลอยู่เนาะ แม่นครับ เพราะว่าเฮาบ่ค่อยได้นำเนาะจ้ะมื้อนี้ ก็ถือว่ามันสุดยอดคือกันบ่เนาะ สุดยอดครับ มาไม้เก่าไม้เดิมเฮาเนาะ แม่น ภูบ้านคำบากเนาะจ้ะ พี่น้องเฮาอะ อยากฮู้พิกัดหมุดหมายเนาะ ก็บอกทุกคลิปเด้อจ้ะ เบิ่งต้นคลิปเนาะ แล้วก็สิได้ฮู้ว่าเฮามาพิกัดใดเนาะจ้ะ ครับ ก็เบิ่งบ่าวลานเปิดคลิปช่วงแรกๆ แล้วครับ แม่น นี่ผลงานของเฮา สุดยอดเลยครับ สุดยอดคือเก่า มีเห็ดใหม่ออกมาสามชนิดเนาะ แม่น มีเผิ้งหวาน มีเผิ้งขาวดง แล้วก็เห็ดบดดินจ้ะ ไปเฮากลับบ้านกันจ้า